Matthew chapter 19. Καὶ ἐγίνετά χατε ἐτέλεσεν ὁ Ἰησοῦς τοὺς λάγους τούτους, μετῆβεν ἀπό τῆς Γαλιλαίας, καὶ ἦλθεν εἰς τὰ χώρια τῆς Ἰουδαίας, περὰν τοῦ Ἰορδάνου. Καὶ ἐκολούθησαν αὐτῷ ἄκλοι πολλοὶ, καὶ ἐθεράπευσεν αὐτοὺς ἐκεί. Καὶ προσῆλθαν αὐτῷ Φαρισαῖοι πειράζοντες αὐτόν, καὶ λέγοντες· Ἦ ἔξεστιν ἀπαλοῦσαι τὴν γυναῖκα αὐτοῦ κατὰ πᾶσαν ἀιτίαν; Ὁ δὲ ἀποκριθεὶς εἶπεν· Οὐκ ἀνέγνωτε χατε ὁ κτίσας ἀπαρκὴς ἄρσην καὶ θέλου ἐποίησεν αὐτούς; Καὶ εἶπεν· Γυναικά τούτου καταλείψει ἄνθρωπος τὸν πατέρα καὶ τὴν μητέρα, καὶ καλυθήσεται τῇ γυναικὶ αὐτοῦ, καὶ ἔσανται οἱ δύο εἰς σάρκα μίαν. Ὥστε οὐκέτι εἰσὶν δύο, ἀλλὰ σὰρξ μία. Ὃ οὖν ὁ Θεὸς συνέζυξεν, ἄνθρωπος μὴ χωριζέτω. Λέγουσιν αὐτῷ· Τί οὖν Μωυσῆς ἐνετέλατα δοῦναι βιβλίον ἀπαστασίου καὶ ἀπαλοῦσαι; Λέγει αὐτοῖς· Ὅτι Μωυσῆς πρὸς τὴν σκληροκαρδίαν ὑμῶν ἐπέτρεψεν ὑμῖν ἀπαλοῦσαι τὰς γυναῖκας ὑμῶν· ἀπαρκὴς δὲ οὐ γέγονεν οὕτως. Λέγω δὲ ὑμῖν, ὅτι ὃς ἂν ἀπαλοῦσι τὴν γυναῖκα αὐτοῦ, μὴ ἐπεὶ πορνείᾳ, καὶ γαμήσῃ ἄλλην, μοιχάται. Λέγουσιν αὐτῷ οἱ μαθηταί· Εἰ οὕτως ἐστὶν ἡ ἀιτία τοῦ ἀνθρώπου μετὰ τῆς γυναικός, οὐ συμφέρει γαμῆσαι. Ὁ δὲ εἶπεν αὐτοῖς· Οὐ πάντες κοροῦσιν τὸν λόγον, ἀλλ᾽ οἷς δέδαται. Εἰσὶν γὰρ εὐνοῦκοι οἵτινες ἐκ κοιλίας μητρὸς ἐγεννήθησαν οὕτως, καὶ εἰσὶν εὐνοῦκοι οἵτινες εὐνοιχίσθησαν ὑπὸ τῶν ἀνθρώπων, καὶ εἰσὶν εὐνοῦκοι οἵτινες εὐνούχισαν ἑαυτοὺς διὰ τὴν βασιλείαν τῶν οὐρανῶν. Ὁ δυνάμενος κορεῖν, κορèτο. Τάδε προσηνέχθησαν αὐτῷ παιδία, ἵνα τὰς χεῖρας ἐπιθῇ αὐτοῖς καὶ προσεύξηται. Οἱ δὲ μαθηταὶ ἐπετίμησαν αὐτοῖς. Ὁ δὲ Ἰησοῦς εἶπεν· Ἀφετε τὰ παιδία, καὶ μὴ κολούετε αὐτὰ ἐλθεῖν πρός με· τῶν γὰρ τοιούτων ἐστὶν ἡ βασιλεία τῶν οὐρανῶν. Καὶ ἐπιθεὶς τὰς χεῖρας αὐτοῖς ἐπορεύθη ἐκεῖθεν. Καὶ ἰδοὺ ܗἷς προσελθὼν αὐτῷ εἶπεν· Διδάσκαλε, τί ἀγαθὸν ποιήσω, ἵνα σχῶ ζωὴν αἰώνιαν; Ὁ δὲ εἶπεν αὐτῷ· Τί μοι ἐρωτὰς περὶ τοῦ ἀγαθοῦ; ܗἷς ἐστιν ὁ ἀγαθός. Εἰ δὲ θέλεις εἰς τὴν ζωὴν εἰσελθεῖν, τήρει τὰς ἐντολάς. Λέγει αὐτῷ· Ποίας; Ὁ δὲ Ἰησοῦς ἔφη· Τὰ οὐ φονοῦσις, οὐ μοιχύσις, οὐ κλέψεις, οὐ ψευδομαρτυρήσεις, τίμα τὸν πατέρα καὶ τὴν μητέρα, καὶ ἀγαπήσεις τὸν πλησίον σου ὡς σεαυτόν. Λέγει αὐτῷ ὁ νεανίσκος· Ταῦτα πάντα ἐφύλαξα, τί ἔτι ὑστερῶ; Ἔφη αὐτῷ ὁ Ἰησοῦς· Εἰ θέλεις τέλειος εἶναι, ὕπαγε, πώλησόν σου τὰ ὑπάρχοντα καὶ δὸς τοῖς πτωχοῖς, καὶ ἔχσεις θησαυρὸν ἐν οὐρανοῖς, καὶ δούρω, ἀκολούθ᾽ ἐμοι. Ἀκούσας δὲ ὁ νεανίσκος τὸν λόγον τοῦτον ἀπῆλθεν λυπούμενος, ἦν γὰρ ἔχων κτήματα πολλά. Ὁ δὲ Ἰησοῦς εἶπεν τοῖς μαθηταῖς αὐτοῦ· Ἀμὴν λέγω ὑμῖν, ὅτι πλούσιος δυσκόλως εἰσελεύσεται εἰς τὴν βασιλείαν τῶν οὐρανῶν. Πάλιν δὲ λέγω ὑμῖν, οὐκ ἀπότερον ἐστιν κάμηλον διὰ τρίμματος ῥαφίδος εἰσελθεῖν ἢ πλούσιον εἰς τὴν βασιλείαν τοῦ Θεοῦ. Ἀκούσαντες δὲ οἱ μαθηταὶ ἐξαπλήσαντο σφάδρα, λέγοντες· Τίς ἆρα δύναται σωθῆναι; Ἐμβλέψας δὲ ὁ Ἰησοῦς εἶπεν αὐτοῖς· Παρὰ ἀνθρώποις τοῦτο ἀδύνατόν ἐστιν, παρὰ δὲ Θεῷ πάντα δυνατά. Τάδε ἀποκριθεὶς ὁ Πέτρος εἶπεν αὐτῷ· Ἰδοὺ ἡμεῖς ἀφήκαμεν πάντα καὶ ἐκολουθήσαμέν σοι, τί ἆρα ἔσται ἡμῖν; Ὁ δὲ Ἰησοῦς εἶπεν αὐτοῖς· Ἀμὴν λέγω ὑμῖν, ὅτι ὑμεῖς οἱ ἀκολουθήσαντές μοι ἐν τῇ παλιγγενεσίᾳ, ὅταν καθήσῃ ὁ Υἱὸς τοῦ ἀνθρώπου ἐπὶ θρόνου δόξης αὐτοῦ, καθήσεσθε καὶ ὑμεῖς ἐπὶ 12 θρόνοὺς, κρίνοντες τὰς 12 φυλὰς τοῦ Ἰσραήλ. Καὶ πᾶς ὃς τις ἀφῆκεν οἰκίας ἢ ἀδελφοὺς ἢ ἀδελφὰς ἢ πατέρα ἢ μητέρα ἢ τέκνα ἢ ἀγροὺς ἱνακ τοῦ ἐμοῦ ὀνόματος, πολλαπλασιᾶνα λέμψεται, καὶ ζωὴν αἰώνιον κληρονομήσει. Πολλοὶ δέ, ἔσανται πρῶτοι ἐσχάτοι, καὶ ἔσχατοι πρῶτοι.